ఏపీ కడప జిల్లాలో భారీ వర్షం కురిసింది. ఉదయం నుంచి ఎండలు దంచుకొట్టగా మధ్యాహ్నం ఒక్కసారిగా వాతావరణం మారిపోయింది. ఒక్కసారిగా ఈదురుగాళ్లతో కూడిన భారీ వర్షం పడింది. అకస్మాత్ వర్షాలతో మామిడి, బొప్పాయి, అరటి తోటలకు నష్టమంటున్నారు రైతులు. ఏపీ కడప జిల్లాలో భారీ వర్షం కురిసింది. ఉదయం నుంచి ఎండలు దంచుకొట్టగా మధ్యాహ్నం ఒక్కసారిగా వాతావరణం మారిపోయింది. ఒక్కసారిగా ఈదురుగాళ్లతో కూడిన భారీ వర్షం పడింది. అకస్మాత్ వర్షాలతో మామిడి, బొప్పాయి, అరటి తోటలకు నష్టమంటున్నారు రైతులు.